18年来梦一场，行云山小子一幅落我手，谁知道我愿在并非喜新娘。小子上第四一首还要你无心冒名还中上。我的父弟没有错为红，是我的母是心不被连字旁，分明是我父心生为秀才。我名字在岸上。心生文人遍天下，海上庙宇遍四方。哪一个秀才是我父，哪一个尼姑是我娘，方便了海上无其数，无数海上皆无娘。前面一道八弯弯，有娘无娘，我转去进去访一访。开门，开门。 耳听开门声，想是佛婆回。我见三郎立门外，他容颜依旧貌未改。 开门，开门。 莫非我泪眼模糊，看错了人？也许是想他到来。外面何人叫门？ 小生徐元宰到此，请快开门。 啊，如此请稍待，待我开门来。 是。请。 请。 哎呀，他与僧老为何如此相像？ 此人的神态好生奇怪呀。 啊，看公子这般穿戴，莫非是位假元公？ 正是。 请问假元公尊姓大名？小生姓徐名远才，请问师太法号？ 贫尼名唤子珍。 子珍？ 正是。 啊，这名字高雅得很啊。 请问贾元公，今到潮安，不知有何贵干？ 我特地到此烧香拜佛。 如此，请随贫尼到佛殿去吧。 请。 请。这是傍生石。 这池中之水，深不见底，又像有鱼，又似无鱼，令人捉摸不透啊。 这傍生石，池中是有鱼的。 啊。并非浮萍无有根，根藏水里看不清。有朝归了这池塘水，翻转浮萍看见根。 烦劳师太去翻一翻，看他根在何处在。 池湾对，池水深，一旦失足护林深。这是大是大非，救苦救难，南海观世音菩萨。 待我拜他一拜。 请。观音大士请听真，下跪愿在心不在。你若能保佑我子从家眷，重修庙宇数金山。 听说家园新娘亲，不由我心中猛一惊。家园公，临到我是离开你，你母子因何两离分？我李母子当初是这番原因我知情，愿菩萨保佑你母子早相聚。他盛开金花应有抬头望见一盏灯，高高挂起亮晶晶，四方不见一有烛火台，为何还要挂此灯？ 此灯名叫琉璃灯，圆光不见日夜明。上照33重天上天，下照18层地狱门。哎呀，莫问南无阿弥陀佛。前世典故琉璃灯，今世生对好缘尽。前世未点琉璃灯，今世眼睛看不清。孩子哎，我前世未点是琉璃灯，只落得今世没灯好眼睛。家园公，耳目有神不疾病，真实是前世未点琉璃灯。我若点过琉璃灯，为什么自己眼睛会看不清？家园公如今张人人，怕只怕灵堂见你认不清，请问你灵堂他是何处人？他家是富还是贫？我不知母亲是何处人，只知道非是天使人间我而来？有心相问真气人，分开这场情有意。我越思越想看你心。路旁不见一子人，我不免见不别人。是他情， 是他，这是什么？ 这是一支竹笋。但不知哪棵竹子将它折，竹断身中难分清，折煞雨露生儿恩，为何竹子不关心？并非竹子不关心，只因它身细枝软，根不深。大洋虫儿将它咬，它自身难移，倒是身。 是他，这是什么？ 这是一棵松子。请问它可是此树？虽然相似难分清。 松子倒有情母子，松子可有思子啊心？ 它受尽寒霜遭尽冷，每日思子泪淋淋，虽有满怀爱之意，只恐怕这松子不是他自己生。我不知不觉路深情，怕只怕留结在树上，竹外边。啊，前面就是芦荟堂了。 小子果然不做名单，怕只怕万一有错字的生。 芦荟堂已到，贾元公，请进。 同进。 这两边都是罗汉菩萨。 罗汉菩萨有什么用处？ 塑罗汉可问流年吉凶祸福。 如此，请师太替我塑上一塑。请问贾元公是问功名婚姻，还是求财访友？ 我为寻母求佛。问的是母子，可能相许？ 请问贾元公今年贵庚多少？ 18岁。 18岁吗？ 是啊，18岁。 啊，你是哪一只脚先进来的？ 啊，我是左脚先进来的。 哦，如此，待我数来。15，19，10，15，18。哎呀！数到这长眉怒海，我心头惊，不由我想起郎君沈桂生啊。尚记得18年前数芦花，恰巧也数到这一阵，到如今郎君容美王前下，娇儿至今无音信。 是他因何啼哭？ 啊，我不曾啼哭，我在念经。 念经？念什么经？ 啊，念卢汉经。 啊，数芦花还要念卢汉经？那你为何不数下去了？ 那，就是这阵长眉芦花。 长眉芦花知何之福？ 你看他面带笑容，自然之福。 如此说来，我母子定能相续了。 长眉芦花自有灵验。 但不知怎样才能相认？ 这，凭你并非芦花，怎能知晓？ 长眉芦花。长眉芦花啊，独怜他今年恰好18岁，自小被母抛出门。他与那新郎貌相似，他母也是出家人。这世间巧事何以奇，他不是我儿是何人？你知他手中可有血丝在？你知他怀中可有玉蜻蜓？ 是他。啊，贾元公，你莫非还要背吧？那，那，那，这就是送子娘娘。 送子娘娘指在什么用？ 若是谁家缺少儿女，只需在送子娘娘神前烧香许愿，就可求男得男，求女得女。 如此说来，人家生儿育女，都是这位送子娘娘送去的。 正是。 送子娘娘，送子娘娘。 千错万错是你错，你不该错送儿害死人。送官送命全都苦，你为何把儿送进庵堂门？愿者不知谁是母，你总能知道源头找到根。娘娘啊，我问你并没有错，他是谁？是心不悲，他是何人？他把那血丝字谜说出来，果然是娇儿到庵门。待我上前把儿认。 可知可，我本是佛门修行人，今天我若把儿认，大祸即刻就来临。我18年来想儿，到如今可怜我儿到眼前，不敢认。娘紧把娇儿，哭一声。开门，开门。 何人叫门？ 元帅到此，请快开门。 病女身体不爽，难以奉陪，请贾元公见谅。 元帅还要拜物，请赐他行个方便。 病女实是旧病复发，不能开门，请你快回去吧。 这，既然如此，元帅告辞了。心里，东奔西走，受尽辛苦。娘，你就相认了吧。 你是谁家的孩子？谁是你的母亲？我是尼姑，这是暗道，你不要胡言乱语，扰乱法门清规。 母亲， 怕什么出家人难以出家事？怕什么金榜不能来题名？只要母子能团聚，千载万有二三人。娘啊，娘啊！富贵荣华，荣华富贵而不要，而情愿母子相依同受贫。 儿也何必曾来同？怎得我层层大梦门心，方才我是被说里迷心窍，迷得我亲生儿子不敢认。我情愿母子相守活半生，不甘心苦却是一幅落红书。谁知道我愿在并非喜新娘，却是上第四一首还要你无心冒名还中上。我的我的没有错为红，是我的我是心不被连字旁，分明是我无心生为秀才。我明知生在安康。心生文人遍天下，海上庙宇遍四方。哪一个秀才是我父，哪一个尼姑是我娘，方便了海上无其数，无数海上皆无娘。前面一道八弯弯，有娘无娘，我权且进去吧。 莫非是位假元公？ 正是。 请问假元公尊姓大名？ 小生姓徐名元才，请问师太法号？ 贫尼名唤子珍。 子珍？ 正是。 啊，这名字高雅得很啊。 请问假元公，今到草庵，不知有何贵干？ 我特地到此烧香拜佛。 如此，请随贫尼到佛殿去吧。 请。 请。为何他开门又闭门？为何他神态不安宁？听他说名唤子珍，我竟有喜。喜死了天下尽多同名人， 为何他相貌如此像鬼神？为何他听到我名字神色惊？这是放生池。 这池中之水深不见底，又像有鱼，又似无鱼，令人捉摸不法。开门，开门。是佛婆喂。我见三郎立门外，他容颜依旧貌未改。 开门，开门。 莫非我泪眼模糊，看错了人？也许是想他到哀来。外面何人叫门？ 小生徐元宰到此，请快开门。 啊，如此请稍待，待我开门来。 是。 请。 请。 哎呀，他与三郎为何如此相像？ 此人的神态好生奇怪呀。 啊，看公子这般穿戴， 貌不透啊。 这方生字，字中是有玉的。 啊。 方生字里是关山，山上随便我有根，山水飘来又飘去，不过伶仃好山。 并非浮萍无有根，根上水里看不清。又早归了这池塘水，翻转浮萍看见根。 烦恼事他去翻一翻，管他根在何处在。 是豌豆，是醉生，一旦失足护林深。佛殿已到。 大雄宝殿。 贾元公，请进。